안녕하세요. 실시간 켰어요. 많이 들어와 주세요. 단주님 안녕하세요. 너 왜 내 실시간 들어왔냐? 기분 더럽네. 아 그래 할 말이 뭔데? 빨리 하고 얼른 나가. 뭐? 잘못 말한 거지? 뭐? 진짜? 아 미안. 난 너 극혐으로 싫어해서. 너가 진심이라며. 근데 난 널 극혐으로 싫어하니까 진지했지. 야 장구도 극혐이니까 하지마. 넌 또 왜 왔냐? 아 그래 여기가 내 실시간이지 너 실시간이냐? 아 넌 또 왜 뭔데? 왜 왔는데? 뭐? 아니 너 왜 그래? 아니 남자애들 다 왜 이래? 진짜? 리얼? 넌 장난 고백 아니고? 아 미안 난 너 말고 다른 애 좋아해서. 이게 진짜 장구해놓고 양심이 있는 거야 없는 거야? 아 안녕. 엥 뭐야 내 짱남이 왜 온 거지? 중요하게 할 말? 이제 제발 그만해. 나 더 이상 안 속고 장구하지 마. 장구 맞잖아. 내가 이런 거 한두 번 당해봤나. 그래 안녕. 아, 응 시험 봤는데 왜? 몇 문제였는데? 20문제? 그럼 한 문제하고 반만 맞았다는 건데? 아 힘내. 더 열심히 하면 될 거야. 어? 아니 왜? 이게 너 때문인데? 나 좀 어이없다. 참나. 아니 내가 실시간 킨 거랑 너가 시험 점수 15점인 거랑 대체 뭔 상관인데. 그리고 왜? 내가 뻔뻔해? 오히려 너가 더 뻔뻔해. 나 점점 화나게 하네. 왜 내가 책임을 져야 하지? 난 너 시험 점수가 15점 맞은 거랑 전혀 상관없는 사람이야. 근데 왜 내가 책임져야 하는지 이해가 안 된다. 너가 15점 맞은 건 너가 공부는 안 하고 놀기만 하니까 그랬겠지. 야 제발 그만 좀 해. 지각한 게 왜 내 탓이야. 너가 늦잠 자서 지각한 거겠지. 너 자꾸 이상한 논리로 내 탓이라고 하는데 기분 엄청 나빠. 난 자꾸 남 탓으로 몰아가는 애 싫어해서 반박하겠습니다. 나디가 안녕. 오늘 생일이구나. 생일 축하해. 이게 끝인데. 이 정도면 되지 않아? 안모자 사인데. 아, 너는 생일 선물을 바라는 거였구나. 근데 난 생일 선물 준비를 못해서. 그리고 뭐 처음부터 줄 생각도 아니었고. 야, 내가 어딜 봐서 뻔뻔해. 반모자라 생일 선물 주라고 하는 너가 더 뻔뻔해.
난 주기 싫은데 뭔 당연이야. 그리고 너랑 딱히 친한 사이도 아닌데 내가 굳이 왜 줘야 하나 싶기도 하고. 너가 내 정식도 아니고 말이야. 난 주기 싫다고 몇 번을 말해. 기먹었니? 아니 한쪽귀로 듣고 다른 한쪽귀로 흘려보냈나? 그럼 넌 반모자들한테 생일 선물 준 적 있어? 너 참 이기적이구나. 너가 아까 했던 말 기억 안 나? 너가 반모자면 생일 선물 당연히 줘야 한다며. 근데 넌 왜 안 줘? 너는 선물 주려고 재촉하는데 정작 자기는 안 주고. 이게 뭔... 너가 그렇게 행동하는데 반모자들이 너한테 선물을 주겠냐? 생각을 좀 해봐. 머리가 있으면 생각을 해야지. 너는 생일 선물 받으려고 반모자를 만드는구나. 에이, 찌질하고 한심하다. 이것들 다 캡처했고 저격할게. 너 반성 좀 하라고 저격하는 거야. 반성 좀 해라. 반박이세요. 아, 안녕하세요라고 말하신 건가요? 안녕하세요. 이건 무슨 뜻인지 모르겠네요. 응? 이건 또 뭔 소리야? 악플러인 거 보니 안 좋은 말 같은데 이런 말 안 듣고 좋네 뭐. 그럼 실시간 꺼용.